하나님의 말씀은 로마서 10장 9절부터 15절까지의 말씀입니다. 神様の御言葉はローマ人への手紙10章9節から15節です。 로마서 10장 9절에서 15절 말씀을 저와 여러분이 한 절씩을 교독하겠습니다. ローマ人への手紙10章9節から15節を私と皆さんとで交互に読んでいきましょう。 내가 만일 내 입으로 예수를 주로 시인하며 또 하나님께서 그를 죽은 자 가운데서 살리신 것을 내 마음에 믿으면 구원을 받으리라. 人は心に信じて義と認められ、口で告白して救われるのです。 성경에 이르되 누구든지 그를 믿는 자는 부끄러움을 당하지 아니하리라 하니 ユダヤ人とギリシア人との区別はありません。同じ主がすべての人の主であり、主を呼び寄せるすべての人に対して恵み深くあらせられるからです。 누구든지 주의 이름을 부르는 자는 구원을 받으리라. しかし信じたことのない方をどうして呼び求めることができるでしょう。聞いたことのない方をどうして信じることができるでしょう。述べ伝える人がなくてどうして聞くことができるでしょう。 15절도 함께 읽겠습니다. 共に読みます。 보내심을 받지 아니하였으면 어찌 전파하리요? 기록된 바 아름답도다 좋은 소식을 전하는 자들의 발이여 함과 같으니라. 아멘. 말씀을 드리겠습니다. まずお知らせです。 저희 교회 처음 오신 분들을 예수님의 이름으로 진심으로 환영하고 축하합니다. 私たちの教会に初めてお越しの方を心から歓迎いたします。 5월 3일부터 5월 5일까지 동북 지역에 합숙훈련이 있습니다. また5月3日から5日まで東北地域で合宿訓練があります。 동북 지역에 있는 모든 성도님들 다 참여해서 큰 은혜 받기 바랍니다. 東北地域のすべての生徒方は共に参加して恵みを受けてください。 장소는仙台위에서 하고요. 강사님은 김인용 목사님이라고 한국에서 오십니다. 場所は仙台教会でして、講師はキム・インヨン牧師が韓国からお見えになります。 우리 모치즈키 고호 성도님 집사님을 위해서 기도해 주시기 ま 바랍니다. た望月候補知事のためにお祈りください。 정말 믿음으로 은혜로 천국에 입성할 때까지 편안히 천국에 입성할 수 있도록 기도해 주시기 바랍니다. 信仰と恵みで天国に入場するその日まで平安な時を過ごされるようにお祈りください。 온 가족을 위해서도 기도해 주시기 また 바랍니다. ご家族のためにもお祈りをお願いします。 이번 주 목요일부터 토요일까지 세계 산업인대회가 있습니다. また今週は14日から16日まで世界産業人大会があります。 오늘 말씀의 제목은 복음 소식을 전하는 자들이라는 제목입니다. さて今日の御言葉は福音の知らせを述べ伝える人々というタイトルです。 마귀 사단은 세 가지를 전략을 가지고 방해를 합니다. 悪魔サタンは3つの策略を持って福音を邪魔します。 첫 번째 복음이 뭔지 복음에 대한 정확한 것을 알지 못하도록 합니다. 一つ目は福音とは何なのか、福音が何なのかを私たちが正確にわからないようにします。 성경의 주제는 복음입니다. 聖書のテーマは福音です。 그리스도입니다. キリストです。 근데 그리스도에 대해서 복음에 대해서 잘 모르도록 해요. ですが私たちがそのキリストについて、福音についてよくわからないようにするわけです。 이게 귀신 들린 사람들 이렇게 보면은요 그리스도 이름 불러보세요. 하면 못 부릅니다. 特に悪霊に疲れた人々に対してキリストを言わせようとしても絶対に言えません。 글씨로 한번 써보세요. 못 써요. では字で書いてみてください。書けません。 다른 것은 다 쓰는데 그리스도 이름만 못 부르고 쓰지를 못하는 걸 봤어요. 他のことは全部言えて書けたとしてもキリストだけは言えないし書くこともできません。 그리스도를 모르도록 해서 결국 목적이 뭐냐? 구원받지 못하도록 하는 거예요. 悪魔はキリストがわからないようにしてその目的は何なのか私たちが救われないようにしているわけです。 두 번째 전략은 구원 받았는데도 그 확신도 없고 기쁨이 없도록 합니다. そして2つ目の策略はせっかく救われたのにその喜びもないし確信もないようにします。 구원이 얼마나 위대하고 정말 최고의 것인데 그 기쁨이 없도록 한단 말이에요. 救いがどれほどの喜びでどれほど素晴らしいものであるかそれがわからないように確信がないようにするわけです。 세 번째 전략은 전도하 못하도록 합니다. そして3つ目の策略は伝道ができないようにします。 그래서 일본 교회는 크게 세 가지를 다 속고 있어요. 多くの日本の教会はこの3つの策略すべてに騙されています。 기독교 역사는 150년이 훨씬 지났는데도 지금도 0.3%밖에 예수를 안 믿습니다. キリスト教の歴史は150年が経ったにもかかわらずまだ 0.3% の人々しかキリストを信じていません。
60년 전에는 그래도 젊은 사람들이 교회에 많이 있었습니다. それでもまだ60年くらい前は教会に若者がいました。 지금은 젊은 사람들이 없어요. でも今は若者がいません。 정말 그게 더 문제죠. これがもっと大きな問題です。 정말 사단의 전략이 일본에 어떻게 역사하는지 우리는 알아야 합니다. 日本にサタンの策略がどのように働いているか、それを私たちは知っていないといけません。 그래서 오늘 첫 번째 대지는 복음이 뭐냐? そこで今日の大きな一番は、では福音とは何なのか。 복음은 헬라어로 유앙겔리온이라고 합니다. 福音はギリシャ語でユアンゲリオンと言います。 기쁜 소식, 좋은 소식 그런 뜻이에요. 良い知らせ、喜びの知らせという意味です。 왜 그런 단어를 썼냐면요. どうしてこのユアンゲリオンというのが福音という言葉になったのかというと、 기원전 490년 전에 페르시아 제국이 세계를 제패했었습니다. 紀元前490年、この時代はペルシャ帝国が全世界を支配していました。 그때 이 페르시아 제국이 그리스를 쳐들어왔습니다. そしてペルシャ帝国がギリシャに侵略戦争を仕掛けます。 그냥 정복당하면 되는 거예요. だからもう征服されたら逆に戦わずに済みます。 그러면 생명은 유지하는데 자유는 없죠. でもそうなれば命は助かるかもしれませんが、自由がありません。 자기 재산들 다 이제 바치하고 그러죠. 自分の財産を全部納めないといけない。 그런데 이 그리스 남자들이 이럴 수는 없다. 우리가 죽들여 싸우자 해서 이 그리스 군대들이 이제 페르시아 제국과 싸우러 갑니다. そこでギリシャの男たちは、いやこのままミスミスペルシャに支配されるわけにはいかない、ペルシャ帝国と戦おうということで戦場に出向いてペルシャ帝国と戦おうとします。 싸울서 이길 가능성은 거의 없어요. ですがペルシャ帝国に勝てる見込みはほとんどありませんでし 지면 た。 죽는 거죠. もう負けたら殺されます。 지면은 자기 가족들이 다 노예가 되는 거죠. 戦争に負けたら国に残してきた自分の家族たちはみんな奴隷になりま 여자들 す。 다 노예가 되고 자녀들이 다 노예가 되는 거예요. 女性たち、子供たちみんな奴隷になります。 그런 전쟁을 했어요. そんな戦争を迎えました。 근데 전쟁에 갔는데 그리스 군사들이 군대가 이겼는지 졌는지를 이제 남은 가족들이 이 그리스에 있는 아테네 사람들이 도대체 알 수가 없는 거예요. 男たちが戦争に行ってしばらく経ったんですが、ギリシャに残されている人々は果たしてこの戦争に負けたのか勝ったのか知らせがないのでわからないわけです。 근데 한 달이 지났는데 군사 한 명이 달려오는 겁니다. そこで数ヶ月経ったら一人の兵士が遠くから走ってきました。 점점 달려오더니 얼마나 마음 사람들이 다 정말 졌을까 이겼을까 그렇게 얼마나 긴장하겠습니까? どんどん近づいてくるその兵士の姿を見て、それを見ている国の人たちは果たして負けたのだろうか勝ったのだろうか、どんなにそれが気になったでしょう。 지면 자기들 노예가 되는 거예요. もし戦争に負けていたら自分たちは奴隷です。 남편들은 다 죽은 거죠. 男たちはみんな死んだということです。 그래서 달려와서 하는 얘기가 전쟁이 이겼습니다 그런 거예요. そして遠くから走ってきた兵士が叫んだのは戦争に勝ったでした。 그 한 마디 남겨놓고 그 죽었어요. そしてこの一言を言い切って兵士はその場で死にました。 42km나 되는 거리를 달려왔기 때문에 이 심장 쇼크가 된 거예요. 42キロもの遠くの戦場から走ってきたので、もう心臓に無理が来てその場で死んでしまったわけです。 쉬어서 올 수도 있는데 이 소식을 꼭 빨리 전해지 않으면 안 되기 때문에 달려온 거예요. 休み休み走ることもできたでしょうが、この喜ばしい知らせを国の人たちに届けずにはいられないという気持ちで一心で走ってきたわけです。 그 뜻이 바로 유앙겔리온이에요. この知らせという意味がユアンゲリオンで 얼마나 す。 기쁜 소식이에요. どんなに喜びの知らせでしょうか。 전쟁에 이겼다. 戦争に勝った。 우리는 이제 자유가 되는 거예요. 私たちは自由だ。 이제 불행한 일이 없는 거죠. もう不幸なことはない。 이제 정말 행복할 수 있는 もう 거죠. 本当に平和なんだ。 그게 유앙겔리온이에요. これがユアンゲリオンです。 기쁜 소식이죠. 喜びの知らせで 복된 す。 소식. 良い知らせ。 그걸 복음이라고 그래요. これが福音です。 그 병사 이름이 페이디 피테스라는 사람이었습니다. この人の兵士の名前というのがピエデピテスという名前でした。 그 사람을 기념하고 또 전쟁터가 바로 이 마라손이라는 그 평야에 있는데 마라손이 그래서 그 병사를 기념하기 위해서 마라톤 대회가 42km를 달리기 시작했습니다. そしてこの最後の戦争が行われた戦場というのがマラトンの平野だったので、このことを覚えて今もマラソンが行われ42キロを走るわけです。 그래서 뭐 기억할 건 없고요. 아무튼 기쁨이 넘친 거예요. これは特に重要なことではありませんが、喜びがあふれる知らせということです。 초대교회 성도들은 주님을 믿고 나서 初代教会の生徒たちはイエス様を信じてから、 그리스도를 알고 나서 キリストを知ってから、 기쁨이 너무 컸어요. あまりにも喜びにあふれました。 너무 기쁨이 크니까 이걸 어떻게 あ 표현할까? まりにも嬉しい。これをどう表現すればいいんだろう。 이걸 한마디로 뭘로 표현할까? この喜ばしい知らせを一言でどう言えばいいんだろう。 신약 성경은 그리스 말로 기록되기 때문에 그리스 국가에서 그 나라에서 가장 적당한 말이 뭘까?
新約聖書はギリシャ語で書かれていますから、ではすべてのギリシャ語の単語の中でこの嬉しい知らせにぴったりの言葉は何だろ 유앙을리라는 말이 う。そこ 가장 で 맞다. ユアンゲリオンという言葉を使うようになった 이보다 わ 더 けで 기쁜 す。 일이 없으니까. これ以上に嬉しいことはないか 이 ら。 복음은 정말 기쁜 소식이에요. だから福音は本当に喜びの知 이 らせです。 복음은 정말 기쁜 거예요. 福音は本当に喜ばしいものです。 이 구약에도 이 복음에 대해서 이렇게 설명을 했습니다. 旧約聖書でもこの喜びの知らせについてこう説明しています。 이사야 52장 7절에 イザヤ52章7節を見てください。 선지자 이사야가 바벨론에 포로될 것을 예언했고 預言者イザヤがまずはイスラエルがバビロンの捕囚になることを予言しました。 그러나 반드시 회복할 것이다. ですがあなた方は必ず捕虜の生活か70年ら回復される。 70년 포로 생활에서 반드시 돌아올 것이다. 70年もの捕虜の生活、捕囚の生活から必ず回復される。 그걸 전달하는 사람이다. この良い知らせを伝える人々。 포로에서 돌아올 것을 전달하는 거예요. 捕囚から解放されることを伝える人々。 여러분 포로가 되면은 자유가 없죠. 皆さん捕囚ですから自由がありませ 노예예요, ん。 노예. 奴隷です。 예, 노예가 된 사람에게 꿈이 뭐이겠어요? 奴隷の人たちの希望は夢は何でしょうか。 언제 이 노예에서 해방될까? いつ奴隷から解放されるんだろ 이 う。 포로에서 언제 해방될까? いつ解放されるんだろ 아침에 나도 그 생각, う。毎朝起きても今日だろうか。 저녁에도 그 생각. 夜も明日はそうなっているだろ 하루 うか 종일 。 생각이 아마 포로에서 해방될 것을 기대할 きっ 것이에요. といつも考えていることはいつ捕虜からいつ捕囚から解放されるんだろうということではないでしょうか。 왜 고통스러우니까? あまりにも苦しいからです。 자기의 그 고향에 가고 싶으니까. 自分のふるさとに帰りたい。 원래 상태로 돌아가고 も 싶으니까. ともとの自分の人生に戻りたい。 그때 쓰는 단어가 이 기쁜 소식이었어요. そこに解放されたと知らせる言葉を良い知らせと言います。あなたは国に帰れる。 우리 인간이 그렇습니다. 私たち人間もそうです。 원래 하나님께서 우리 인간을 완벽하게 축복으로 창조해 주셨어요. 本来私たち人間というものを神様は完璧に祝福されたものとして作ってくださいまし 창세기 た。 1장 27절 28절에 하나님 형상대로 우리를 만들어 創 주셨어요. 世記1章27節から28節の通り、神の形として私たちを作られたわけです。 그게 인간의 축복이에요. これが人間の祝福です。 그리고 두 번째로 정말 주님과 함께 영원히 살면서 하나님과 교제할 수 있는 そ 것. して次に永遠に神様と共に生きて神様と交わることができるようにされまし 또 た。 세 번째로 이 생육하고 번성하고 땅에 충만하고 또 땅을 다스리고 모든 생물을 다스리는 축복을 주셨어요. そして埋めよ増えよ地を満たせ地を支配せよというすべてを治める祝福を与えてくださいました。 완벽하게 복을 주셨어요. もう完璧な祝福を与えてくださったわけです。 그런데 아담 하와가 죄를 짓고 나서 ですがアダムとエバは罪を犯してしまいました。 마귀에게 속고 나서 悪魔に騙されました。 다 잃어버렸어요. その時から全部失いました。 생명도 잃어버리고 命も失い、 하나님과 관계도 잃어버리고 神様との関係も失い、 죄의 종, 사단의 종, 지옥 종 모든 다 멸망받았어요. 罪の奴隷、サタンの奴隷、地獄の奴隷でもう何もかも滅びてしまいまし 인간이 た。 그런 상태예요. 私たちはそういう状態です。 인간이 그렇게 비참하게 됐습니다. 人はそういう悲惨な状態になりまし 근데 た。 복음은 뭡니까? でも福音は何ですか？ 그런 인간 상태에서 원래 상태로 돌이키는 것이에요. 今のあなたの状態から元の状態に戻しますということです。 원래 상태로. あなたの元の状態に 그게 얼마나 기쁜 일입니까? どんなに嬉しいことでしょうか？ 얼마나 중요한 것이에요. どんなに重要なことでしょう 여러분 か？ 복음이 엄청난 것이에요. 皆さん福音はすごいものです。 전부예요. 全部です。 복음이 나는 전부라고 믿습니다. 私は本当に福音が全部だと信じます。 복음보다 더 중요한 것은 아무것도 없어요. 福音より大事なことは何もありません。 복음 없이 성공해. 그건 더 망하는 거예요. 福音なしで成功、もっとひどく滅びます。 복음 없이 더 많이 배웠다 더 불행해요. 福音なしで学歴、もっと不幸になります。 일본 현장이 그렇습니다. 今、日本の現場がそうではないでしょうか。 복음도 모르는데 아시아에 제일 잘 살아요. 福音も知らないのにアジアで一番豊か、 세계에서 두 번째로 잘 살아요. 世界で2番目の兄弟国。 얼마나 불행해요. 今の日本どうですか？ 우울증 환자예요. うつだらけです。 정신병이에요. 精神病だらけです。 그게 안 보여집니까? それが見えませんか？ 무덤 가보세요. 다 지옥 갔어요. お墓に行ってみてください。みんな仏教式で地獄に行ったということで 문제는 す 저 。 자손들이 또 거기에 대해 우상으로 불교 공들 연부를 하고 있는 거예요. 問題はその子供たちもその仏教式で念仏を唱えて偶像崇拝をしているわけです。 석가가 우리를 위해서 죽었습니까? 釈迦が私たちのために死んでくれましたか？ 자기 죄 때문에 죽었어요. 자기. 自分の罪のせいで死にました。 석가가 구원할 수 없는 거예요. 釈迦では救えません。 근데 석가를 믿고 있단 말이에요. でもそういう釈迦を信じています。 정말 불행한 일이죠. 本当に不幸なことです。 우리가 구원받았다는 것은 일본에 살면서 구원받았다는 것은 이건 최고의 축복이에요. 日本で生きている私たちが救われたというのは最高の祝福です。 더 이상 뭐 말 표현할 수 없어요. もうこれ以上言い尽くすこともできません。 할렐루야. 이 복음을
신약 성경에서는 바울은 고린도전서 15장 2절에서 4절 말씀을 통해서 이렇게 또 설명했어요. ですからこの福音の内容についてパウロは第一コリント15章2節から4節でこう説明しています。 너희가 만일 내가 전한 그 말을 굳게 지키고 헛되이 믿지 아니하였으면 그로 말미암아 구원을 받으리라. もしあなた方がよく考えもしないで信じたのでないなら、私の述べ伝えたこの福音の言葉をしっかり保っていれば、この福音によって救われるのです。 내가 받은 것을 먼저 너희에게 전하였노니 이는 성경대로 그리스도께서 우리 죄를 위하여 죽으시고 장사 지낸 바 되셨다가 성경대로 사흘 만에 다시 살아나사. 私があなた方に最も大切なこととして伝えたいのは、私も受けたことであって次のことです。キリストは聖書の示す通りに私たちの罪のために死なれたこと、また葬られたこと、また聖書の示す通りに3日目によみがえられたこと。 이게 복음이에요. これが福音です。 왜 그리스도가 성경대로 죽으시 않느냐? どうしてキリストは聖書の示す通りに死なれなければならなかったんでしょうか。 왜 성경은 그것을 약속해 주셨습니까? どうして聖書はずっと前からそれを約束していたんで 우리 しょうか。 인류의 문제, 개인의 문제는 그 죄 때문에 시작됐기 때문에. 私たちの個人の人類の問題は罪のためだからです。 사탄 때문에 시작됐기 サ 때문에. タンから始まったからで 하나님 す。 떠난 문제 때문에 시작됐기 神 때문에. 様から離れたことによって始まったか 이 らで 세 す。 가지의 근본 문제 때문에 この3つの根本問題のせいで 모든 것이 시작됐어요. 全ての問題が始まりました。 그러니까 이 문제가 해결되지 않으면 안 돼요. なのでこの根本的な問題が解決されない限りどうにもなりません。 인간의 문제는 절대 해결될 수 人 없어요. 間の問題は絶対に解決されません。 그래서 하나님이 이것을 해결하겠다. ですから神様が解決します。 하나님 자신이 해결하겠다. 神様ご自身が解決します。 독생자를 보내서 해결하겠다. 一人子を使わして解決します。 메시아를 보내서 해결하겠다. メシアを使わして解決します。 그게 구약 약속입니다. これが旧約聖書の約束でし 그 た。 약속대로 오셨어요. そして約束通りに聖書の示す通りに来られたわけ 하나님의 です。 외아들이 오셨어요. 神の一人子が来られまし 그리스도가 た。 오셨어요. キリストが来られまし 십자가에 た。 죽으셨어요. 十字架で死なれました。 그리고 무덤에 들어가셨어요. そして葬られました。 그러나 영원히 죽지 않았어요. ですが永遠に死ぬわけではありません。 하나님의 아들이라는 증거로, 神の御子である証拠として、 그리스도라는 증거로, キリストである証拠とし 우리 문제를 て、 해결했다는 증거로 私たちの問題を完了したという証拠として 부활하셨습니다. よみがえられました。 그걸 믿기만 하면은 これを信じさえすれば 해결되는 것이에요. 解決されます。 이게 복음이에요. これが福音です。 복음보다 더 중요한 것이 없어요. 福音より大事なことはありません。 이 마귀는 복음의 중요성을 모르게 해요. でも悪魔は福音の重要性がわからないようにし 저는 ます。 일본에 어떻게 해서 전도할까? 私は日本でどう伝道すればいいんだろう。 여러 가지 일본 선교사 오기 전에 고민도 많이 했어요. 日本の宣教師として派遣される前、いろいろ悩みました。 일본 사람들은 잘 안 믿으니까 하여튼 잘 이렇게 말하려면은 이 아무튼 접촉점을 만들어야 한다. 日本人はあまりキリストを信じないと言うから、でもそこで何とか伝道するためには別の方法を使わないといけない。 그래서 침 놓는 방법도 배우고 それで針を学ぼうとしたり、 또 뭐 생활하기 어려울 것 같으니까 그러면 어떻게 해서 먹고 살까? 트럭 운전수라도 해서 할까? 트럭을 좀 배울까? 이런 건 염려를 했습니다. 日本にいたところで食べていけそうにないので、何とか自分の食いぶちをつなぐためにトラックの運転手でもやろうかと大型免許を取ろうとしたり、いろいろ考えていました。 그래서 생활하기가 어려우니까 이 컨테이너 같은 거 이 차에 타고 다니면서 거기서 먹고 자고 전도할까? 이런 또 생각도 해보고. またきっと生活が難しいだろうから、キャンピングカーみたいな車で寝泊まりできるようなものを準備しようかとか。 근데 어느 날 제가 아니 일본 사람들이 문제가 뭐냐? でもある日、いや日本人の問題は何だ。 자동차가 없는 것도 아니고 車がないわけでもない。 병원도 없는 것도 아니고. 病院がないわけでもな 다 い。 있어요. 全部日本にはあります。 근데 영적으로 죽어 있어요. でもみんな霊的に死んでいます。 아니 박이 종이 돼 있어요. 悪魔の奴隷になっています。 100% 불신자이기 때문에 죄인이에요. ほとんど 100% が未信者なので罪人です。 이것이 문제다. これが問題なんだ。 이것은 해결한 것은 오직 그리스도뿐이다. これを解決するのはキリストしかいな 내가 い。 믿어졌어요. それを本当に信じられまし 그렇다. た。 내가 알고 있는, 내가 믿고 있는 그리스도만 말해주면 된다. 私の信じているキリストだけを伝えればいいんだ。 이게 전부 아니냐. これが全てではないか。 이게 믿어지니까요 문이 다 열리더라고요. これが信じられたら門が全部開かれました。 문제는 제 자신이었어요. だから問題は自分自身だった 내가 の 예수를 です。 믿으면서 기쁨이 넘치지 못했어요. 私がイエス様を信じていながら、その福音の喜びが溢れていませんでし 아, た。 내가 예수 믿는 것이 너무 좋다. 自分が救われていることが本当に素晴らし 아니 い。 내가 정말 행복하다. 私は本当に幸せ者 나에게는 だ。 한 문제가 없다 私 이제. にはもう何の問題もない。 그렇게 믿어지질 못했어요. そのように信じられませんでした。 문제가 있으면은 하여튼 그 문제를 해결해 보려고 염려하고. だから目に見える問題が何かあれば、それがどうにかならないものかと思い患ったり、
목사하면서도 가장 염려는 많이야. だから牧師だったのに一番悩んでいまし 그게 た。 제 모습이었어요. それが元の私の姿でした。 그러면서 무슨 외국에 가서 전도를 そ 하겠어요? んなんでどうやって外国に行って伝道するでしょう 근데 か。 하나님이 볼 때는 우습죠. 神様から見たらきっとおかしいことだっただろうと思います。 근데 하나님이 은혜 주셔서 そこで神様の恵みが与えられ、 아 정말 예수 그리스도는 전부다. 本当にイエスがキリストということが 이게 全部なん 원래 だ。 유한교리에서 기쁨이에요. ユアンゲリオンは喜びです。 그 이상의 기쁨이 없어요. これ以上嬉しい知らせはありません。 더 중요한 것이 없어요. これ以上大事な知らせもありません。 구원받아야 하지 않습니까? 救われないといけないでしょう。 인간으로서 태어나서 구원받아야 해요. 人として生まれたからには必ず救われないといけません。 구원받으면 이제 그 더 이상 뭐 바랄 것도 없는 거예요. 救われたらもうこれ以上望むこともありません。 근데 크리스찬들이 예수 믿는 사람들이 예수 믿는데도 뭐 욕심이 많아. でもクリスチャンたちがイエス様を信じているのに他に欲しいものがたくさんあります。 아니 전도 때문에 필요하면 상관이 없는데 伝道のために必要ならわかるんですが、 이 기쁨이 없는 거예요. 福音だけでは喜びがないわけです。 기쁨이 없으니까 다른 걸 차지하는 거예요. 喜びがないのでそれを他のもので満たそうと。 그게 착각이에요. これは勘違いです。 정말 그리스도로 만족하고 기쁘면은요 다 좋아하던 것도 없을 수도 있어요. 本当にキリストで喜び、それで満足ならば、これまで好きだったものも好きではなくな 그래서 ります。 마약도 끊는 거예요. だから麻薬患者が治るわけです。 술도 끊는 거예요. だからアルコール中毒が治るわけです 뭐 。 담배 뭐 피도 안 피도 상관없지만 담배도 끊어지는 거예요. タバコだってやめられます。 그렇지 않습니까? そうではありませんか。 그리스도보다 더 기쁨이 キ 없으니까. リスト以上の楽しみはない。 그래서 그것을 주님이 원하십니다. そうなることを主は願っておられます 우리 。 오늘 정말 우리 복음성교회 성도님들이 정말 복음에 대해서 만족하고 기쁘고 정말 충만하기를 주의 이름으로 축원합니다. ですから福音宣教協会の皆さんがどんなに福音が大事なのか知り、それを手に入れたことを喜び幸せになることを願います。 주님은 십자가에서 다 이뤘다고 했어요. 主は十字架で完了したと言われました。 다 끝냈다. もう終わったんだと。 이 의미를 알려면은 구약에는요 유대 달력으로 7월 20일 날은 대지상이 그 지성소에 들어가서 피를 가지고 와서 죄를 용서받는 것입니다. この意味をもっと深く知るためには旧約聖書を見るといいでしょう。旧約聖書では4月20日に大贖罪の日というものがありました。年に一度決められた日で、その日に大祭司が血を携えて聖所に入ります。 그래서 1년 동안 지었던 죄를 용서받는 거예요. そしてイスラエルの1年分の罪をその日全部許してもらうわけです。 용서 못 받으면 죽는 거예요. もしここで許されなかったら罪のせいで死んでしまいます。 저주가 임하는 거예요. 呪いが来てしまいます。 근데 용서받아요. でも許されます。 용서받았다면 더 기쁜 거예요. 許されたことがあまりにも嬉しい。 다 끝낸 거예요. もう全部終わったのです。 근데 우리는 그 1년만이 아니라 영원토록 でも私たちは1年分だけではなく永遠に 양과 피가 아니라 예수님의 피로 영원토록 羊の血ではなくイエス様の血によって私たちは永遠に 그러니 얼마나 기쁜 일이에요. ですからどんなに嬉しいことでしょうか。 여러분이 구원이 엄청난 거죠. 皆さんの救いは素晴らしいものです。 모든 문제 끝난 것이에요. すべての問題が完了しました。 우리가 그렇게 믿어지고 누려져야 진짜 행복해질 수가 있고 皆さんが本当にそう信じられて味わえてこそ本当に幸せになります。 그래야 내가 바뀌어집니다. そうしてこそ自分が変わります。 응답이 와요. 答えが来ます。 다 따라오게 돼 있어요. もう全部その後はついてきます。 응답은 당연히 오게 돼 答 있어요. えは当然ついてきます。 할렐루야. 예, 두 번째 대지입니다. 大きな2番目です。 그러면 이 구원을 어떻게 받습니까? ではどうすれば救われるんですか。 우리가 할 거 아무것도 없어요. 私たちがすることは何もありません。 로마서 10장 9절 10절에 보니까 ローマ10章9節から10節です。 내가 만일 내 입으로 예수를 주로 신하며 또 하나님께서 그를 죽은 자 가운데 살리신 것을 내 마음에 믿으면 구원을 받으리라. なぜならもしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中から蘇らせてくださったと信じるなら、あなたは救われるからです。 사람이 마음으로 믿어 의에 이르고 입으로 신하여 구원에 이르느냐. 人は心に信じて義と認められ、口で告白して救われるのです。 왜 믿기만 하면 될까요? どうして信じるだけでいいんでしょうか。 내 힘으로 할 수 없기 때문에 그런 거죠. 私たちの力ではそもそもどうにもならないからです 이 。 앞에 보니까 어떻게 사람이 하나님 나라에 천국을 갈 수 있느냐, 하나님 만날 수가 있느냐 이 말이죠. この前の部分を見ると、どうして人の力で天の国に天に昇って神の前に進むことができるでしょうか。 죄인 돼서 사탄의 종이되기 때문에 스스로는 아무것도 할 수 없어요. 罪人でサタンの奴隷なので自分の力では何もできません。 내 죄를 해결할 수 없는 自 거예요. 分の罪をどうにもできません。 나를 잡고 있는 사탄을 해결할 수 自 없어요. 分を奴隷にしている悪魔どうにもできません。 이 지옥 문제 해결할 수 地 없어요. 獄の問題どうにもできません。 인간은 이거 해결할 수 없어요. 人間ではできません 근데 。 그걸 해결하려고 하는 것이 종교예요. それを何とか解決しようとあがくのが宗教です。 그게 더 힘든 거죠. だからもっと苦しいです。 불교는 할수록 힘들어요. 仏教はやればやるほど苦しいです。 가능성도 없는데도 可能性が見込みすらないのにあがかないといけない。 그게 종교입니다. それが宗教です。 그게 다 잡혀 있어요. そこにみんな囚われています。 그러니까 하나님께서 기한 공짜로 なので神様は無償で何の代価もなく、 공짜니까 가치 없던 것이 아니라 우리 인간으로는 할 수 없기 もう 때문에 ただ
ただからといって何の価値がないのではなくて、私たち人間ではどんな代償も支払えないので、 은혜로 주시는 것입니다. 恵みで賜物としてくださいました。 그래서 이 로마서 10장 13절에 보면은 누구든지 주의 이름을 부르는 자는 구원을 받으리라. だからローマ10章13節、主の皆を呼び求める者は誰でも救われるのです。 이름을 부른다는 말은 믿는다는 말이죠. 名を呼び求めるというのは信じますということです。 주님 나를 구원하신 분을 믿습니다. 主よ、あなたが私の救い主だと信じま 나 す。 때문에 죽으시고 부활하신 걸 믿습니다. 私のために十字架で死なれ、よみがえられたことを信じます。 그 고백으로 구원받는 そ 거죠. の告白によって私たちは救われます。 아멘. 마틴 루터가 이걸 몰라가지고요. マルティン・ルターはそれまでこのことが分からなくて、 카톨릭 교리대로 회개하고 노력하고 기도하고 해결해 보려고 그랬어요. カトリックの教理通りに何とか懺悔して、何とか修行して、自分の努力で自分の罪をなくそうとしました。 아무리 해도 안 되는 거예요. でもいくらやってもなくならない。 마음에 그런 평안이 없는 も 거예요. う心に自分の罪がなくなったという平安が全くない。 어느 날 로마서 1장 17절에 でもある日、ローマ1章17節、 의인은 오직 믿음으로 말미암아 살리라. 義人は信仰によって生きる。 그게 믿어졌어요. これが信じられました。 믿으면 되는구나. あ、信じればいいんだ。 믿으면 의인이 되는 거예요. 信じれば義人になります。 그리스도만 믿으면 의인이 되는 キリ 거예요. ストを信じれば罪のない義人になります。 할렐루야. 그래서 에베소서 2장 8절에 보면은 そこでエペソ2章8節を見ると、 그러니까 우리가 믿음으로 구원을 얻는 것이에요. 私たちは信仰で救われますが、 너희는 그 은혜에 의하여 믿음으로 말미암아 구원을 받았으니 이것은 너희에게서 나는 것이 아니요 하나님의 선물이라. あなた方は恵みのゆえに信仰によって救われたのです。それは自分自身から出たことではなく、神からの賜物です。 공짜로 은혜로 받는 것이에요. この恵みで与えられます。 그 믿음까지도 주님이 주시는 것이에요. その信じる信仰すらも主が恵みで賜物としてくださいまし 자, た。 그러면 다 구원도 주님이 다 하시네요. 救いも主が全部。 그게 복음이에요. これが福音です。 그러니까 우리가 참 기쁜 거예요. なので私たちの良い知らせであるわけです。 근데 세 번째 대지입니다. そこで3つ目です。 오늘 大きな3番。 오늘 그 설교 제목과도 맞는 설교 제목이 3번 대지에 있습니다. 本当に言いたい今日の説教のタイトルはここにあります。 그러면 이 구원을 이 복음을 누가 이렇게 들어야 믿는데 어떻게 하면 구원받을 수가 있겠어요? では福音を信じさえすれば救われることができますが、聞いたことがないのにどうして信じることができるでしょうか。 거기에 대해서 14절과 15절에 이렇게 바울은 말하고 そのこと 있습니다. をローマ10章14節から15節で書いています。 하나님께 이렇게 말씀하십니다. 主はこう言われます。 그런즉 그들이 믿지 아니하는 이를 어찌 부르리요? 듣지도 못한 이를 어찌 믿으리요? 전파하는 자가 없이 어찌 들으리요? 보내심을 받지 아니하였으면 어찌 전파하리요? 기록된 바 아름답도다 좋은 소식을 전하는 자들의 발이여 함과 같으니라. しかし信じたことのない方をどうして呼び求めることができるでしょう。聞いたことのない方をどうして信じることができるでしょう。述べ伝える人がなくてどうして聞くことができるでしょう。使わされなくてはどうして述べ伝えることができるでしょう。次のように書いてある通りです。良いことの知らせを伝える人々の足はなんと立派でしょ 여기에 14절과 15절에는 5가지의 전도 내용이 나와 있어요. う。この14節から15節には5段階の救いの方法が書かれています。 구원이 어떻게 해서 받을 수 있는가? どうやって人は救われるんでしょうか。 주님 믿으면 되는데 主を信じればいいんですが、 부르면 되는데 呼び求めればいい 자, んですが、 부르려면 믿어야 해요. 呼び求めるためには信じていないといけない。 믿으려면 누구한테 들어야 해요. 信じようと思ったら誰かから聞かせてもらわないといけない。 들으려면 누군가 전해 줘야 해요. 聞こうと思ったら誰かが述べ伝えないといけない。 전하는 것은 내가 전하는 것이 아니라 하나님 주님이 보내주셔서 전하는 そして 거예요. 述べ伝えるためには自分が述べ伝えるのではなく、神から使わされなくてはどうして述べ伝えることができるでしょう。 다시 말해서 구원받게 하려면은 누군가 전해줘야 해요. つまり人が救われるためには誰かが福音を述べ伝えないといけません。 전도할 사람이 있어야 해요. 伝道する人がいないと救われません。 전도자가 있어야 해요. 伝道者がいないといけない。 그게 핵심이에요. これが確信です。 자, 전도자가 있어야 한단 말이에요. 伝道者がいないといけません。 근데 어떤 사람은 나는 전도 자격이 없습니다. でもある生徒はいやいや自分は伝道者なんてなれません。 그것은 목사님이나 하는 일이지 나는 관계 없어요. そういうのは牧師先生とかがすることで自分とは関係ありません。 이렇게 잘못된 생각을 해요. こういう間違った考えをしがちです。 이 여기서 나오는 전도자라는 말은 이 원래 헬라에 보면은 관사가 없어요. ここの述べ伝える人というところを見ると、言語のギリシャ語では定冠詞がありません。 그래서 목사나 어떤 사도를 말하는 것이 아니에요. なので何か一定の人、牧師とか使徒とかそういう人だけを指しているわけではないわけです。 복음을 전하는 모든 자들을 말하는 거예요. 福音を聞いたすべての人たちのことです。
또 두 번째로 そして2つ目に 그렇기 때문에 여러분들 나는 목사가 아니니까 전도사가 아니니까 그런 생각 절대 잘못된 생각이에요. 自分は牧師じゃないから伝道師じゃないからそんな考えは本当に間違っています。 두 번째로 그러면 무슨 말을 할까? そして2つ目にでは述べ伝えるとは言っても何を言えばいいんだろう。 나는 말을 잘 못하는데 自分は口がうまくないのに 그럴 때 많은 사람이 있어요. そうやって思うことがあるでしょう。 나는 올바르게 살지도 못하는데 自分は今の自分がちゃんとした生活ができているわけでもないのに 그렇게 해가지고 전도를 못해요. そう思って伝道ができません。 근데 성경 그렇게 말하지 않아요. でも聖書はそんなことは言っていません。 네가 잘 올바르게 살고 있으니까 전도해라 그렇게 하지 あな 않습니다. たはもうちゃんとした生活ができているからじゃあ伝道しなさいとは言っていません。 그러려면요 여러분 죽을 때까지 못해요. もしそうしないと伝道できないのだったら皆さんが死ぬまで伝道できないでしょ 그게 속는 거죠. う。でもそう考えると騙されてしまいます。 이 전령 메신저라는 것은 왕이나 사령관의 말을 전달해 주는 일을 하는 こ 것입니다. のメッセンジャーは伝令です。王や司令官が言ったことをただそのままに伝えるだけの人です。 이 왕이 이 사령관이 너 행동 잘하니까 내가 이 말을 가서 전하라 그렇게 하지 않아요. 명령이 명령. 王や司令官があなたはもう立派な生活で本当に気に入ったからではあなたが伝令になりなさいではなくただ言ったことを聞いてそのまま行くだけの人です。 이게 명령에 순종하는 것이에요. 命令に従順するだけです。 왕이 말한 걸 사령관이 말한 걸 그대로 전달만 해주면 돼요. 王が言ったことを司令官が言ったことをそのまま伝えるだけのことです。 그러니까 그때 플러스도 할 것도 없고 마이너스 할 것도 없어요. そこに自分の言葉を付け加えることもなければマイナスすることもありません。 그러니까 간다는 거예요. だから簡単です。 이게 이 전도입니다. これが伝道です。 또 세 번째로 내가 그 전도하는 것이 아니라 나를 보내주신단 말이에요. 나를 그렇지. 전도하면은 나를 책임져 주시고 나를 파견해 주세요. 3つ目に自分が述べ伝えるのではなくて私たちは使わされます。主が私たちを使わして語らせてくださいます。 이 전도는요 엄청난 것이에요. だから伝道はすごいものです。 왕의 명령을 王の命令を 이 하나님의 명령을 神様の命令を 그리스도의 명령을 가지고 가는 거예요. キリストの命令を私たちが持っていくのです。 그리스도께서 파견해 キ 주셨어요. リストが使わしてくださいます。 그걸 체험합니다. これを体験するでしょう。 마태복음 28장 20절에 볼지어다 내가 세상 끝날까지 너희와 항상 함께 하시리라. マタイ28章20節見よ私は世の終わりまでいつもあなた方と共にいます。 전도하는 사람에게 伝道する人に 할렐루야. 그러니까요 이게 엄청난 축복입니다. ですから伝道はものすごい祝福です。 전도는요 모든 축복을 받는 비결이에요. 伝道はあらゆる祝福を受ける秘訣です。 전도를 못 온다, 전도를 못 한다. 구원 받아놓고도요 참 축복 응답 많이 못 받는 이유가 거기 있어요. 救われてクリスチャンなのになかなか多くの答えを受けていないのならば理由は伝道をしていないということにあります。 일본 교회가 왜 이렇게 성도가 없습니까? 日本教会どうしてこんなにクリスチャンが少ないんだと思いますか？ 복음 전도를 이해를 못해. 전도 伝道を理解していません。 완전히 그게서 잘못된 것이죠. ここがもう間違っています。 저는 이번에 중국에서 온 선교사 유지길 선교사에게 이런 얘기를 하면서 제가 굉장히 도전을 받았어요. 今回中国からユーチギル牧師が来ていろいろ話をしましたがとても挑戦を受けました。 저는 어떻게 하면 일본 모든 사람들에게 복음을 듣게 할까? 私はどうすれば日本のすべての人たちが福音を聞くようにするか。 그게 교회의 목적이죠. これが教会の目的ですから。 그건 모든 사람들이 복음을 한 번이라도 듣게 하는 것이 교회의 す 목적이라는 べ 거예요. ての人たちが一度でも福音を聞くようにするのが教会の私たちの目的です。 그걸 어떻게 이룰까? じゃあこれをどうやって達成するのか。 그런 가운데 이번에 한 사람이 1년에 한 명만 전도하면은 10년만 그렇게 하면은 몇 명 되느냐? 1024명이 된다는 거예요. そのような話をしていたら一人の人が1年で一人の人だけを伝道するということをすべての人がすると1年で1024人が救われるんだそうです。 엄청난 숫자 아니에요? すごい数ではありませんか？ 일본에서 1000명 모임에서 예배드리는 게 없어요. 日本で1000人が集まって礼拝する教会ありません。 최고의 어떤 큰 교회가 될 수 있어요. きっと最高に大きい教会になるでしょ 아니, 1년에 한 명씩만 내가 복음을 전해서 나처럼 복음을 전할 수 있도록 이렇게 된 사람 만들면은 1년이면 10년 후에는 1024명. う。1年に1人だけでも自分のように福音を伝える人を立てればそれが1024人になります。 20년 후에는 100만 4만 8천 명. そして 100만 명이 넘어요. その 20년 20 후에는. 年経つと104万8000人以上になります。 자, 우리 교회가 지금 현재 예배드리는 성도가 300명이에요. 今福音宣教協会に毎週礼拝している生徒方が300人くらいです。 와카나이 교회에서부터 카구시마 교회까지
한 10교회가 지금 제가 봤을 때 한 300명 예배 드린 것 같아요. 300명이 그래요. 우리 성도님 300명이 전부 다 1년에 한 명씩 전도한다 합시다. 私が見たところ、稚内から鹿児島教会まで、すべて合わせて、毎週の礼拝者は300人くらいいらっしゃるようですが、その皆さんが年に1人だけでも伝道すれば、 10년 후에는 30만 명이 넘어요. 10年後には30万人を超えます。 20년에는 3억이 넘어요. 20年後には3億を超えます。 자, 엄청난 거죠. すごいことではありません 자, か？ 우리 일본에 있는 성도님들이 30만 명입니다. 日本中のクリスチャンが30万人です。 10년만 모든 사람이 전도하면은요, 3억이 돼요. 3억을 전도해요. 1年に1人を伝道するということを10年やれば3億になります。 일본 인구가 1억 3천인데 今日本の人口1億3000万ですが、 일본 인구도 물론 인구 해외도 다 선교할 もう 수 そ 있어요. の人口は超えて、もう海外まで伝道しているということです。 이거 하나님의 소원이에요. これが神様の願いです。 이 전도 속에 모든 응답이 있어요. 伝道の中に全てがありま 나는 す。 할 수 없다. 그게 아니에요. 自分はできないではありませ 그 ん。 나는 할 수 없다는 말은 나는 고생 좀 하나님 자녀지만 고생 좀 더 해야겠다는 이 말이에요. 私はできませんというのは、私は神様の子供ですけど、まだまだ苦労しますということです。 이스라엘 백성들이 하나님의 백성이었어요. イスラエルのためたち、神様の子供でした。 다른 건 다 잘하는데요. 전도만 で 못했어요. も他のことが全部できていても伝道ができなかった時、 그러니까 계속 뭐 포로되고 노예되고 포로되고 전쟁에 지고 エ 그랬어요. ジプトの奴隷になって、周りの国々に戦争で負けて捕虜になって、それの繰り返しでした。 이 교회가 그렇습니다. 教会もそうです。 교회가 전도 못 오면은요. 전도 때문에 하나님 세우셨어요. 教会の究極の目的は伝道であり、伝道のために教会は建てられました。 왜 전도를 못 오느냐? でもどうして伝道ができないの 하는 か。 거 다 하고 시간 있으면 한다. 他のことを自分がやりたいことは全部やって、時間が余ればやります。 그게 또 속아요. そういう考えにまた騙されます。 전도를 위해서 일을 한다. 伝道のために仕事をする 그럼 。이 일이 그냥 되어지게 되어 す 있어요. るともう仕事は勝手になされま 전도 す。 때문에 내가 이 공부를 한다. 私は伝道のために勉強します。 공부가 되어지게 되어 있어요. 勉強ができます。 이게 믿어지지 않은데 これが本当に信じられないといけないんですが、 통역은 우리 딸이 아주 통역을 잘하는데 今通訳をしている娘がうまく訳してくれまし 학교 た。 가서 공부하러 가는 게 아니라 전도로 간다. 学校に勉強しに行くのではなく、伝道しに行く。 너희 친구들이 학생들이 복음을 한번 듣지 않으면 망하지 않느냐. 学校の友達が一度も福音を聞いたことがないままでは滅びてしまう。 그런데 이 말이 이쪽으로 돌아가. でもこれが右から左に聞き流す。 아빠가 목사니까 まあお父さんは牧師だから、 그런 말 하겠지. まあそう言うんだろうと。 이게 4년이면 대학을 졸업해야 하는데 6년, 7년을 다니는 거예요. で、そういう考えだったらもう4年で大学を卒業しないといけないのに、6年目、7年目になりました。 왜 그래요? なぜでしょうか。 공부를 못 하는 거예요. 勉強をしないわけです。 공부를 못 하는 것이 머리는 있어요. 근데 할 의욕이 없는 거예요. 勉強はできるんですが、やる意欲がないわけです。 의욕이 안 주는 거지 하나님이. 意欲を神様が与えないんですね。 너 못 올 학교 가냐? 何のためにじゃあ学校に行くんだ。 재미도 없는 과목 뭘로 공부하냐? 面白くもない勉強をなんでやるんだ。 이게 가기 싫은 거예요. で、行かないわけです。 간다고 해놓고 보니까 집에 있어요. で、行くと言いながら、まあ、家にいるわけです。 아빠의 마음은 얼마나 で、 아프겠어요. まあ、父親としては非常に胸が痛みました。 아니, 그런다니까. そうでした。 고생하는 거 고생. 非常に苦労していまし 이제 た。 요즘은 조금 이제 알았어요. でも最近分かってきたみたいで、 아이고 정신이 없어요 지금. もう最近は本当に忙しくあちこち回っています。 이제 조금 알았어요. 今少し分かっているようです 이제 고생이 이제 끝나는 것 같아요. もう彼女の苦労は終わったように見えます。 여러분요, 우리 하나님 자녀가 사서 고생한다니까. 私たち神様の子供が勝手苦労をします。 복음이 전부고요. 福音がすべてです。 기쁨이 좀 그냥 회복되도록 하나님 도와주세요. その喜びが回復できるように神様が助けて 이 くだ 예수 さいます。 그리스도가 전부인데 그게 정말 전부가 믿어지게 하고 イエス・キリストがすべてなんですが、それが本当にすべてだと信じられるようにしてくだ 걱정할 さ 거 います。 없는데 왜 그에 걱정합니까? 何も心配することは他には何もないの 아 に、 그리스도께서 ど 다 う 해결해 して 주셨는데 心配するんでしょうか。もうキリストが終わったのに、完了させたの 내 に、 주인인데 私の主人なのに、 문제 오면은 주님 책임주세요. もう問題が来ても主が責任を取ってくださ 진짜 い 믿어보시라고 。本当に信じてみてく 그리고 ださい。 기뻐해 보세요. そして喜んでください。 기쁨이 넘쳐야 해요. 喜びがあふれないといけません。 내 삶의 목적이 전도. そして自分の人生の目的は伝道である。 전도 때문에 내가 살고 伝道のために自分は生きる。 전도 때문에 사는 거예요. 伝道のために生きるわ 그게 けで 성도의 す。 목적이에요. それが生徒の目 그게 的で 교회의 す。 목적이에요. それが教会の目的です。 그러면 다 돼요. すると全部終わります。 정말 다 될 수밖에 없어요. もう全部なされるしかありませ 그게 ん。 아닌다면 하나님 말씀은 거짓말이에요. もしそうならなかったら、神様の御言葉は嘘だということになり 이 ます 하나님은 거짓말쟁이에요. 神様が嘘つきということになります 그럴 리가 없어요 でも決してそんなことはありませ 교회 ん 문제가 거기서 온 거예요. 教会の問題はここから始まっていま 가장 す 중요한 걸 몰라요. 一番大事なことを分かりません 다른 건 다 아는데 他のことは全部分かっているのに 그게 회복되는 그래서 최고의 여러분들 회복되기를 주님을 それ 축원합니다. が回復される皆さんになることを願います 아멘.
여기 본문에 보니까 아름답다고 그랬어요. で今日の本文を見るとなんと立派でしょうとあります。 누가 왜 아름답습니까? 좋은 소식을 전하기 때문에. どうして立派なんですか？良い知らせを伝えているからです。 하나님의 간절한 소망이 아니에요. 神様の一番の願いではないでしょうか。 예수님 자신이 죽었는데 イエス様自身が死んでこれを成し遂げたのに、 자기 피를 버렸는데 自分の血を流したのに 알리를 모른단 말이야. 誰も分かってくれない。 그래서 마귀 종이 되고 있어요. そしてそのまま悪魔の奴隷のままです。 지옥처럼 사는 거예요. 地獄のように生きています。 알면 끝나는데 このことを知りさえすれば終わるのに。 그렇게 전달해 주는 사람 그 발이에요. だから述べ伝える人の足はなんと立派でしょう。 다시 말해 다 책임지겠다 言い 이거죠. 換えれば私が全部責任を取るということです。 제일 좋은 신발을 신겨주겠다 이거죠. 一番いい靴を履かせるということです。 할렐루야. 여러분 무슨 신발 신는 거 보면은 저 사람 돈이 있다 없다는 걸 볼 수가 皆 있어요. さんその人がどうかというのを見るためには靴を見ればわかるんだそうです。 다른 건 다 해도요. 신발이 좀 비싼 거면 저 사람 돈이 없다고. 한국 사람들은 그래요. 일본 사람들은 돈 있어도 신발 안 좋은 거 신고 다니지만. 他の人たちはどう考えるか分かりませんが、ですが靴が一番決め手だと言われていて、他のところをいいもので決めていても靴がボロボロだったらそうではないんだなと分かったりします。 또 한국에서는 좋은 차 타고 다니는 저 사람 돈 있다고 보는 거예요. あと良い車に乗っていればこの人はリッチなんだなと思ったり、 좋은 구름을 타게 돼 있어요. いい車を乗るということです。 돈이 물론 있어도 좋은 구름만 타지 않아도 돼요. もちろんお金があっても自分はそういう高級車は乗らない主義だというのでも構いませ 아무튼 ん。 하나님이 그렇게 내 인생을 책임지겠다는 거죠. 神様が私たちの責任を全部負ってくださいますということを言っているわけ 왜 です。 주인공이기 때문에. なぜですか？主役だからです。 다니엘서 12장 3절에 보면은 ダニエル書12章3節を見てください。 지혜 있는 자는 궁창이 빛과 같이 빛날 것이요 많은 사람을 옳은 대로 돌아오게 하는 자는 별과 같이 영원토록 빛나리라. ダニエル書12章3節を見てみると、すべての人々を良い救いの道に、多くのものを義とした者は、いよいよ限りなく星のようになると書かれていま 하늘의 す。 별처럼 스타로 만들어야겠다는 つ 거죠. まり大空の星のように、スターのようにするということです。 선도자에게 주신 약속이에요. これが伝道者の約束です。 사도행전 18장 9절에 10절의 말씀. 使徒18章9節から10節です。 밤에 주께서 환상 가운데 바울에게 말씀하여 이르시되 두려워하지 말며 침묵하지 말고 말하라. 내가 너와 함께 있음에 어떤 사람도 너를 대적하여 해롭게 할 자가 없을 것이니 이는 이 성 중에 내 백성이 많음이라 하시더라. 恐れないで語り続けなさい。黙ってはいけない。私があなたと共にいるのだ。誰もあなたを襲って危害を加えるものはない。この町には私の民がたくさんいるから。 아멘. 너무나 구원받을 사람 많아요. あまりにも救われる人がたくさんいま 내 す。 주에 가장 친한 사람이 그 대상이에요. 自分の周り、自分の一番親しい人がその対象です。 이 기쁜 소식을 전달하세요. この喜びの知らせを伝えることです。 어떤 사람은 나는 힘이 없습니다. ある人は自分には力がありません。 주님께 약속했어요. でも主が約束しました。 전도를 할 수 있도록 힘을 주겠다. 伝道ができるように力を与えます。 성령님이 도와주시겠다. 聖霊が助けます。 사도행 1장 8절 오직 성령이 너에게 使徒 임하시면 一章八節、しかし聖霊があなた方の上に臨まれるとき、 너희가 권능을 받고 あなた方は力を受けます。 예루살렘과 유대와 사마리아 전도 사마리아와 땅 끝까지 そしてエルサレムとユダヤおよびサマリアおよび地の果てまで 내 증인이 되리라. 私の証人となります。 되라고가 아니었어요. 되리라. なりなさいではありません。なります。 주님 나한테 힘을 주세요. 主よ私に力をください。 이 복음을 전하겠습니다. この福音を伝えます。 이게 우리가 10분 유지규 선교사가 지난번에 와서 17분이 있는데 너무 길어서 10분짜리 복음 소식으로 지금 만들어 놨어요. ずっと福音の知らせは17分だったんですが、長いので今回ユチギ宣教師が見えて10分のものを教えてくださるでしょう。 어떤 사람은 내가 반년 걸려서 17분 겨우 암송했는데 또 이제 10분입니까? ある人はもう自分が半年かけて17分のものを覚えたのにまた10分のものを覚えないといけないんですか？ 아니 그러게 그 목적이 아니라 3년 1년 걸려도 못 오는 사람이 있기 때문에 10분을 한 거예요. そうやって覚え直せということではなく、もう何年かかっても17分が覚えられませんという方のための10分です。 10분짜리로 만들었으니까 10分にまとめました。 우리 장로님들부터 전부 다 필수 과목이에요. これはもう長老方はじめみんなの必須科目です。 정말 1년에 한 명씩 전도할 수. 本当に年に一度、年に一人伝道ができるように、 어떤 변화가 오는가 보세요. どういう変化が起こるか見てください。 이 정말 기적 같은 일이 벌어질 겁니다. 奇跡のようなことが起こるでしょう。 일본의 모든 사람들이 복음 듣게 할 것입니다. 日本のすべての人たちが福音を聞きます。 그 일을 하도록 건강의 기적이 일어나고 이 삶 속에 기적이 일어날 것입니다. そのために健康に、また人生の中に生活に奇跡が起こるに違いありません。 정말 믿읍시다. 信じましょう。 아멘. 네, 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 정말 복음 전하는 복음의 완전성, 그 기쁨이
누려지고 체험지게 앞서서 私たちが福音を伝えるその完全性が味わえて、またその喜びの祝福を味わえるようにしてくだ 전도할 さ 수 い。 있는 큰 은혜 주시옵소서. そして伝道できる恵みをください。 전도자가 되게 앞서서 伝道者になりますように、 복음 소식을 전하는 자들이 되게 앞서서 福音の知らせを伝えるものになりますよう 이 に、 복음을 전할 수 있도록 힘을 주옵시고 そしてこの福音を伝えられるように力をください。 모든 사람에게 복음이 들리게 すべ 하여 ての人 주옵소서. が福音を聞きますように、 건강에 기적을 주시고 健康の奇跡をください。 회복시켜 주시고 回復させてください。 삶의 기적이 일어나게 하시고 人生の奇跡が起こりますように、 하나님의 산업에 축복해 주시고 ビジネスに祝福してください。 하나님의 인간관계도 정말 축복해 주시고 人間関係も祝福してください。 하나님의 놀라운 은혜들이 한 주간에 일어나게 主の 없어서 驚くべき恵みが1週間の間起こりますように、 정말 전도의 문이 열리게 없어서 伝道の門が開かれますよう 모든 に、 성도들이 다 복음 소식하게 하여 없어서 すべての生徒方が福音の知らせができるようにしてください。 예수 그리스도 이름으로 간절히 イエス 기도드렸습니다. 様のお名前で切にお祈りします。 아멘.